প্রবাসীদের সুখবর দিল রুজিস টাওয়ার বিশ্বনাথ। প্রিয় দর্শক, যারা বিশ্বের বিভিন্ন দেশে ছড়িয়ে ছিটিয়ে আছেন, ইউরোপের বিভিন্ন দেশে আছেন, মধ্যপ্রাচ্যের বিভিন্ন দেশে আছেন, উন্নত দেশে আছেন, বাসাবাড়ি সব বিক্রি করে বিদেশ চলে গেছেন, দেশে আসার পর মনোরম, নিরিবিলি, উন্নত পরিবেশ খুঁজছেন, কিন্তু আপনি থাকার জায়গা পাচ্ছেন না। শহরে আবাসিক হোটেলে থাকছেন, যেখানে কিন্তু আপনার নিরাপত্তাহীনতায় ভুগছেন, মনে অনেক ভয়, কোন সময় জানি কি হয়। আপনার সব ভয় ভীতি দূর করে দিবে এবার রুজিস টাওয়ার বিশ্বনাথ। বিশ্বনাথ বাজার সংলগ্ন রুজিস টাওয়ার লন্ডনে দুই লন্ডনি ভাই করেছেন আমাদের, লন্ডনি ভাই সিরাজ ভাই, এমনকি লন্ডনি ভাই যিনি দেশে আছেন, ওনাকেও কিন্তু অনেকে লন্ডনি বলেছেন। আমাদের ভাই রিয়াজউদ্দিন ভাই বর্তমানে দেশে দায়িত্ব পালন করছেন, এমনকি যার নামে এই টাওয়ার, যার জন্য প্রতিষ্ঠান, বাবার প্রতিষ্ঠান লন্ডনে, সেই রুজি আপা আছেন, রুজি আপার হাজব্যান্ড নাম মুক্তার আলী আছেন, এমনকি যিনি এই রুজিস টাওয়ারের বিল্ডার, উনি এখানে আছেন। দর্শকদের শুরুতেই জানিয়ে রাখছি, যারা প্রবাসে আছেন, বিশ্বের বিভিন্ন দেশে ছড়িয়ে ছিটিয়ে রয়েছেন, বাংলার বিভিন্ন প্রান্ত, টেকনাফ, তেঁতুলিয়া, রূপসা, পাথুরিয়া, বিভিন্ন প্রান্ত থেকে আমার সরাসরি লাইভ দেখছেন, আপনারা আমার সালাম নিবেন, আসসালামু আলাইকুম। সিলেটি চ্যানেলে সম্মানিত চেয়ারম্যান ফয়সল মিয়া ভাই লন্ডন থেকে অপেক্ষা করছেন, ইতিমধ্যে কমেন্ট করেছেন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ভাই। রুজিস টাওয়ারে আছি, রুজি আপাকে পেয়ে গেছি। আসলে যার নামে প্রতিষ্ঠান, বাবা সিরাজ আলী যিনি লন্ডনে আছেন, মেয়ের নামে প্রতিষ্ঠান করেছেন, সেই রুজি আপার কাছে যাচ্ছি। লন্ডনেও আপনার বাবা আপনার নামে প্রতিষ্ঠান করেছেন, দেশেও রুজি টাওয়ার। আপনি কেমন আছেন? জি, ভালা আছি, জি। আপনার নাম জানতে কিন্তু ভুল হয় না, আপনি রুজি আপা। জি, জি। বাবা সব, বাবা চাচা সব আপনার লাইনে করছেন, কিলা খুশি লাগেনি আপনার? জি, খুশি লাগে, জি, জি। আপনার এই প্রতিষ্ঠানগুলো মানবের সেবায়, প্রকৃতির সেবায় কাজ করেনি, মানুষদের সেবায়? জি, জি। দেশে কতদিন আছেন? দেশেও আরো এক হাপ্তা আছি। আপনার এখানে সব সুবিধা আছে নি? সিসি ক্যামেরা সহ সব সুবিধা আছে? জি, জি, আলহামদুলিল্লাহ, সকলতা সুবিধা আছে। আপনি লন্ডন কত বছর ধরে? আমার জন্ম থাকি। জন্ম থেকে? জি, 30 বছর হয়ে গেছে। আপনার বাবার প্রতি আপনার সম্মান, ভালোবাসা আছে তো? জি। পৃথিবীর সব বাবার প্রতি আপনার কেমন ভালোবাসা? সম্মান, ভালোবাসা? জি, জি, জি। ধন্যবাদ রুজি আপারে। লন্ডন জন্ম হইছে, যার কারণে বাংলা ভাষা একটু কম বুঝইন, তারপরে তারা দেশো সফরো আইছইন। একটু দূর তনে দেখাইমু। দর্শকরে একটা বিষয় জানাইরাম যে রুজিস টাওয়ারে আপনে চতুর্থ তলায়, পঞ্চম তলায়, ষষ্ঠ তলায়, অর্থাৎ চার তালা, পাঁচ তালা, ছয় তলায় ফ্ল্যাট রয়েছে। প্রতি ফ্ল্যাটে তিনটি বেডরুম রয়েছে, একটি সিটিং রুম রয়েছে, একটি ড্রয়িং রুম রয়েছে, তিনটি বাথরুম রয়েছে, তিনটি ব্যালকনি রয়েছে। আপনি এই রুমগুলো কিন্তু দেশে আসার পর যদি থাকার জন্য, ক্ষণিক কিছু দিনের সফরে আসবেন, দেশে থাকার জন্য আপনি এই রুমগুলো ভাড়া নিতে পারেন। আরেকটি বিষয় আপনাদের জানিয়ে রাখছি, আপনি এখানে চতুর্থ তলা, পঞ্চম তলা, ষষ্ঠ তলা, অর্থাৎ চতুর্থ, পঞ্চম, ষষ্ঠ তলায় ফ্ল্যাটগুলি একেবারে কিনে নিতে পারেন। কাগজগুলো কতটুকু বৈধ আছে কিনা আমরা জানবো। বিশ্বনাথ বাজার সংলগ্ন রুজিস টাওয়ার, এর আশপাশেই কিন্তু বর্তমান অবস্থায় একতলা থেকে তিনতলা, বর্তমান অবস্থায় একতলা থেকে তিনতলায়, বর্তমান অবস্থায় একতলা থেকে তিনতলা কিন্তু ফুল বুকিং। চতুর্থ তলা, পঞ্চম তলার কাজ শেষ হয়েছে, এমনকি লিফটের সুবিধা আছে, সিলিন্ডার গ্যাস, এমনকি নিরাপদ পানির ব্যবস্থা আছে। আমরা রিয়াজ মামার গেছে একটু যাইমু, আপনে দেশো আছইন, আপনার সাথে কিন্তু মানুষে কথা কইন, আপনার নাম্বারও দিছি, আপনার সাথে অনেকে যোগাযোগ করবা, আপনার গেছে সম্পূর্ণ সুযোগ সুবিধা জানমু যে আপনার এখানে কয় তালা রুজিস টাওয়ার? মোট ছয় তালা রুজিস টাওয়ার। ছয় তালা। কয় তালায়, কয় তালায় ভাড়া দেওয়া হবে? প্রতি তালায় আছে আমার 60টা করে ইউনিট, 424টা ইউনিট আছে। প্রতিটি ইউনিটে কয়টি ফ্ল্যাট? চাইরটা করে আছে বলে। এক ফ্লোরে চাইরটা করে ফ্ল্যাট। জি, জি, জি। চাইরটা ফ্ল্যাট। আর মানে এক তালায় চাইরটা ইউনিট। প্রতিটা ইউনিটে আছে তিনটি বেডরুম আছে, একটা কিচেন রুম আছে, একটা সিটিং রুম আছে, একটা ডাইনিং রুম আছে, তিনটা ব্যালকনি আছে। বাথরুম? বাথরুম আছে তিনটা। আর ব্যালকনিও আছে? হ্যাঁ, ব্যালকনিও আছে, কোনটা আছে তিনটা, কোনটা আছে দুইটা, এরকম সিস্টেমে করা আছে। জি। নিউ ইউনিটগুলো, এগুলোর ভাড়া কিনা? ভাড়া তো আমরা আলোচনা সাপেক্ষে। মানে ফার্নিচার সহ যে রুম আছে, যেখানে ফুল রেডি, আইতা আর থাকতা, এই জায়গাগুলো মানে আলোচনা সাপেক্ষে? জি, এটা আলোচনা সাপেক্ষে হবে। ফার্নিচার ছাড়া যেগুলো আছে, এগুলো কিনা? ফার্নিচার ছাড়া এখন আমরা দেই নাই, আমরা আর একবার বিক্রিও করবো, কিছু আছে। এটা একবার সাফ বিক্রি, সাফ কবালা যেটা বলা হয় আর কি। এটা একবার, মানে, আপনার কাছে একটা প্রশ্ন, জি। আপনারা কিন্তু একতলা তনে তিনতলা পর্যন্ত ফুল বুকিং, চতুর্থ তলা, পঞ্চম তলা, ষষ্ঠ তলায় আপনারা ফ্ল্যাট বিক্রিও করবা, ভাড়াও দিবা। ভাড়াও দিব, জি। প্রবাসী ভাই যারা কিন্তু 1 মাস 2 মাসের সফর অইন, তারা কিন্তু আপনারা এগু ভাড়া নিতে পারবা? জি, পারবো, অবশ্যই পারবো। এখানে তারা কিন্তু লগে বেডও আনইন না, তারা লগে চেয়ারও আনইন না, পালংও আনইন না, রাজাই বেডও আনইন না, তারা আইয়াও কিতা ঘুমাইতে পারবা? জি, অবশ্যই, অবশ্যই। এখানে এয়ারপোর্ট তনে বিমানে আইবা, আইয়াও ঘুমাইতে পারবা। জি, অবশ্যই ঘুমাইতে পারবা। আর এখানে আমার সারা বিল্ডিংটা আছে, মানে, সিসি ক্যামেরা আওতাধীন আছে। সার্বক্ষণিক নিরাপত্তা আছে, পানির ব্যবস্থা আছে, কারেন্ট গেলে আইপিএসর সুবিধা আছে, এর বাদে লিফট আছে। আর এখানে আমাদের গার্ড, দিনেও গার্ড একটা আছে, রাত্রেও গার্ড একটা, ফায়ার সার্ভিসর। আমি জানাই, দিনো একটা গার্ড, রাত্রে একটা গার্ড। জি, জি। সিকিউরিটি আছে, সিসি ক্যামেরার দ্বারা নিরাপত্তা। লিফট দিয়াও ফ্রি উঠা যাইবো না, সিঁড়ি বাইয়া উঠা লাগবে? জি, জি না, সিঁড়ি আছে, লিফটও আছে। সিঁড়ির সুযোগ আছে, লিফটর সুযোগ আছে, লিফটও পাশে আছে। লিফট 24 ঘন্টা ওপেন থাকবে। লিফটর ভাই একটু যদি আমরা সময় জি, এই তো, এই তো আমার ভাই। আপনি লিফটর কাজ করছেন, লিফটর কাজ সম্পন্ন করছেন, কতজন মানুষের ধারণ ক্ষমতা এই লিফটো? এটা হচ্ছে 10 প্যাসেঞ্জার, আটজন উঠতে পারবে আর কি। 10 জন, 10 জনের ক্ষমতা আছে। একটু লিফট খুলিয়া যদি দেখেন ভাই, আমরা লিফট একটু খুলিয়া দেখমু, রুজিস টাওয়ার আছে। সরাসরি যারা দেখরা দয়া করি কমেন্ট করবা। তাহমিদ হাসান তাসকিন, ওকে, গুড, ধন্যবাদ জানাচ্ছি। সামির আহমেদ লন্ডন থেকে, সিকিউরিটি গুড, ধন্যবাদ। একটা বিষয় আমি আপনারারে জানাইরাম, ক্যামেরার সম্মুখ প্রান্তে লিফট, ই লিফট দ্বারা রুজিস টাওয়ারর ছয়তলা পর্যন্ত যাইতা পারবা। আটজন মানুষের ধারণ ক্ষমতা আছে লিফটো। আরেকটা বিষয় আমি আপনারারে জানাইয়ার, রুজিস টাওয়ারর যে সুবিধা, সিকিউরিটি গার্ড, দিনো একজন গার্ড থাকবা, রাত্রে একজন গার্ড থাকবা, full building CC ক্যামেরার আওতাধীন, সিসি ক্যামেরার আওতাধীন। আর একটা ফ্ল্যাটো আপনে তিনটা বেডরুম পাইবা, একটা সিটিং রুম পাইবা, একটা ড্রয়িং রুম পাইবা, একটা কিচেন পাইবা। আবার আমি জানাইরাম যে একটা ফ্ল্যাটো আপনারা তিনটা বেডরুম পাইবা, একটা সিটিং রুম পাইবা, একটা ড্রয়িং রুম পাইবা, একটা রান্নার ঘর পাইবা, যেন না রানলে কিন্তু থাকারও বিতা। আপনে নিজে বাবুর্চি আনিয়া রান্ধিয়া খাইতা পারবা, ফুল পরিবার লইয়া থাকতা পারবা, সিঙ্গলও থাকতা পারবা। আপনে লন্ডন আছইন, বাড়িঘর বেচিয়া গেছইন গি, জাগা বেচিয়া গেছইন গি, অনেকে কিন্তু ইলা যাইরা, আমার দেখা মতো অনেক যাইরা। আপনারা যারা লাইভ দেখরা, আপনারাও কিন্তু অনেক, যেমন ফুল পরিবার লইয়া লন্ডন গেছইন গি, দেশর বাড়ি বেচিয়া গেছইন গি, জাগা বেচিয়া গেছইন গি, আইছইন বন্দরবাজার থাকরা, সিলেটর বিভিন্ন হোটেল, আবাসিক হোটেলো থাকরা, দৈনিক 3000, 5000 টেকা লাগের, তাও আপনে নিরাপদ নায়, কুন সময় ডাকাইত আইবো, কুন সময় কিতা আইবো, এমনকি নিচে নামার পর কোলাহল, উল মাইল, আপনার উল মাইল, হই হল্লুর কুনু কিছু নাই, নিরিবিলি পরিবেশ, মনোরম পরিবেশ। আপনে রুজিস টাওয়ারো আইবা, দেখবা, যদি পছন্দ অয়, আপনে 1 মাসর লাগিন ভাড়া নিতা পারবা, ফুল সিটিং আছে, আপনে একেবারে কিনিয়াও নিতা পারবা। অর্থাৎ আপনার উপর নির্ভর করে রুজিস টাওয়ারর ভাড়া। মামা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনার নাম সিরাজ। জি। লন্ডন থেকে দেশে এসেছেন। জি। আপনার দিকে কিন্তু অনেক চেয়ে আছেন, যেমন আমাদের সিলেটি চ্যানেলের চেয়ারম্যান, আমাদের সিলেটি অনলাইনের চেয়ারম্যান আমিনুল চৌধুরী, সিলেটি চ্যানেলের চেয়ারম্যান ফসল মিয়া ভাই, আমরা ইতালি থেকে আমাদের সিলেটি চ্যানেলের সম্মানিত পরিচালক, বর্তমান ভাইস চেয়ারম্যান সৈয়দ শাহেদ আলী ভাই, অনেক প্রবাসী ভাইরা চাইয়া আছইন। প্রবাসী ভাই তারারে আপনে কিতা কইবা? জি না, আসসালামু আলাইকুম। আমরা মানে খুব শখ করি, বিশ্বনাথে আমার জন্ম, আমি বিশ্বনাথে এই বিল্ডিংটা করছি খুব সুন্দরভাবে শখ করি। তা আশা করি আমার বিদেশি ভাইরা যখন আসবেন দেশে, বেড়াইতে আসলে আপনি আসে দেখেন একবার। আমি মনে করি আপনাদের ভালো লাগবে। ই বিল্ডিংটা তৈরি করার আগে আপনে কুনু আবাসিক হোটেলো বা কুনু জাগাত থাকছইন? থাকছি, জি অয়। কিন্তু যেখানেও থাকছি আপনার আগে, আমি মানে সিকিউর ফিল করি নাই। তো অখন আপনার ওইটা মনে নিয়া মানে ই বিল্ডিংটা তৈরির পিছনে অউ কারণ নি যে নিরাপত্তা আমি যখন পাইছি না, আরক প্রবাসী ভাইয়ে কিলা নিরাপত্তা পাইতো? পাইতা, প্লাস আপনার আমার দেশেও আমি একটা ইনভেস্টমেন্ট করার ইচ্ছা, তাই ভাবলাম যে আচ্ছা ওইটাই দিয়ে। বর্তমান অবস্থা কেমন মানুষ আপনার এই বিল্ডিংয়ে আছেন, রুজিস টাওয়ারে? আমার তো আটটা unit fully occupied, যে আর আমি তো একটা ইউনিটে আছি। আপনার জায়গা, মানে কাগজ জেনে, আপনারা যে কাগজ করিয়া দিবা, কেউ ফ্ল্যাট কিনলে চতুর্থ তলা, পঞ্চম তলা, ষষ্ঠম তলা, কতটুকু বৈধ কাগজ আছে? 100% বৈধ কাগজ। আর আমি আপনার বিক্রি করছি পাঁচটা, আমি তাদেরকেও রেজিস্ট্রারি করে দিতেছি। ইতিমধ্যে পাঁচটা ফ্ল্যাট বিক্রি করছইন। পাঁচটা ফ্ল্যাট কয় তলায় বিক্রি করছইন? আমি তিনটা ফার্স্ট ফ্লোরে। মানে প্রথম তলায় তিনটা? জি, আর সেকেন্ড ফ্লোরে একটা, আর গ্রাউন্ড ফ্লোরে একটা। আচ্ছা, ওকে, জানলাম। এখন মামা, আপনার কাছে আরেকটা বিষয় জানবো যে এটা কিতা আজীবন লাগিন বেচরা না বছর মেয়াদি বেচরা? জি না, আজীবন, ফ্রি হোল্ড। এরপর যে কিনবো তার উপরে নির্ভর করে। জি। কেউ যদি 1 বছর লাইন ভাড়া নেয়, কেউ যদি 1 মাসর লাইন ভাড়া নেয়। নিলে তাইন তানোর ইচ্ছা মতো 1 মাস থাকি ধরিয়া যতদিন তান এখানে থাকার ইচ্ছা নিতে পারেন। আর যদি ফ্রি হোল্ড কিনতে চান, এটারও আমরা ব্যবস্থা। ফার্নিচার সহ যে আপনি কেন ফ্ল্যাটের ব্যবস্থা করলা, কোন কারণে? মানে প্রবাসীরা কোন বিষয়টা আপনি চিন্তা করলেন? চিন্তা করছি এইটা যে যখন তারা আসেন, তখন তো আর ফার্নিচার নিয়ে তো লন্ডন থেকে কেউ আসে না। না। এয়ারপোর্ট থেকে যদি মনে করেন যে আমার এখানে একটা ইউনিটে আমার সব কিছু রেডি পাইব, তখন নিঃসন্দেহে তারা এয়ারপোর্ট থেকে সিধা ওখানে আসতে পারেন। এখানেও মানে আসিয়া রাইত ঘুমাইছইন না, বিমানো আছলা 6 ঘন্টা, 8 ঘন্টা, আইয়াও ডাইরেক্ট ঘুমাই গিতা পারবা। জাস্ট আগে যোগাযোগ করতা। যে বুকিংটা আগে দিলে। হ্যাঁ, বুকিং আগে দিলে যোগাযোগ করি। আপনি বিল্ডার এখানো? জি। আপনি রুজিস টাওয়ারর বিল্ডার। রুজিস টাওয়ার বিল্ড করতে গিয়া, মানে এটা তৈরি করতে গিয়া কতটুকু পরিচ্ছন্ন কাজ হইছে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। রুজি টাওয়ার বলতে বিশ্বনাথে তো আমার 200 বিল্ডিংয়ের উপরে কাজ আছে। মানে বিশ্বনাথে আপনি 200 বিল্ডিংয়ের উপরে কাজ করছেন। আপনার নামটা? আমার নাম সুহেল কন্ট্রাক্টর। সুহেল কন্ট্রাক্টর, অনেক প্রবাসীরা কিন্তু আপনারে চিনি লিবো। জি, জি, চিনি, আমরা চিনি। রুজিস tower 70 foot piling আছে, 8 foot by 8 foot base, 15 ফুট অন্তর অন্তর পিলার। তবে এটা খুব শক্তিশালী কাজ হয়েছে, বিশ্বনাথের মাঝে আর এই ধরনের কাজ হয়নি। আপনি কথা কইন, আমরা সামান দেখাই। বিশ্বনাথে এই ধরনের কাজ হয়নি। এখানে এই রুজিস টাওয়ারের কাজে কোনো নয়েজ হয়নি, সব ভালো কোয়ালিটির মাল দিয়া কাজ হয়েছে, বুঝছেন? আর মানে সিকিউরিটির ব্যবস্থাটা কিলা লাগছে? সিকিউরিটি ব্যবস্থা, এই ভূমিকম্প ঝুঁকিপূর্ণ, 100-এ 100, বুঝছেন না? আল্লাহর গজব তো আর হিটে হয় না। আর যদি 100 বিল্ডিং বিশ্বনাথে 100টার মাঝে এটা একটা বলতে হবে। মানে অনেক স্ট্রং করে তৈরি করছেন, ঝুঁকিপূর্ণ নয়। 70 ফুট, 70 ফুট পাইলিং গেছে তলে দিয়ে, 20 ইঞ্চি ডায়া, 8 ফুট 8 ফুট বেজ, হাইট হইলো, বেজের হাইট হইলো 2 ফুট, খুব শক্তিশালী কাজ। আর কাজের মাঝে কোনো নয়েজ হইছে না। কোনো নয়েজ হইছে না? না, খুব শক্তিশালী কাজ। আপনার ধন্যবাদ। যারা আমরার সাথে আছইন, এমডি এএম রাজু, আমি বিশ্বনাথ উপজেলাবাসীকে ধন্যবাদ জানাচ্ছি। ধন্যবাদ। ইবাদুর রহমান রুমেল, মাশাআল্লাহ, ধন্যবাদ জানাচ্ছি আপনাকে। আমাদের সাথে যুক্ত হয়েছেন সামির আহমেদ, ধন্যবাদ জানাচ্ছি। মিনহাজ ভাই, ভালোবাসা নিবেন। যারা আমাদের সাথে যুক্ত হচ্ছেন, আমরা আছি বিশ্বনাথ বাজারের পাশে, বাজার সংলগ্ন রুজিস টাওয়ার। শুধু বাজারের পাশে নয়, বিশ্বনাথ বাজার বলা যায়। বিশ্বনাথ বাজার সংলগ্ন রুজিস টাওয়ারে, যেখানে একতলা থেকে ছয়তলা পর্যন্ত রয়েছে, প্রতি তালায় চারটি ইউনিট রয়েছে। প্রতিটি ইউনিটের ভিতরে, অর্থাৎ প্রতিটি ফ্ল্যাটের ভিতরে তিনটি বেডরুম আছে, একটি সিটিং রুম আছে, একটি ড্রয়িং রুম আছে, একটি রান্নাঘর আছে। অর্থাৎ দাঁড়াইও আছে, একটু ভিতরে আউকা, হ্যাঁ। বাথরুম তিনটা আছে। জি হয়। দুইটা। সব কিছু আছে। মানে আপনারা যে প্রবাসী আবার পরাইও ঘুমাইতে পারবা নি না কইবা যার জি না, জি না, জি না। তাইন আওয়ার লগে লগেও এখন সব কিছু রেডি আছে, আইয়া ঘুমাইতে পারবা। আমরা রুজিস টাওয়ারের মালিক যে দুই ভাই, যেমন আমরা লন্ডনি সিরাজ ভাই, আমার এমনি সম্পর্কে মামা, কিন্তু দর্শকর উদ্দেশ্যে ভাই কওয়াও লাগের। যে আরেকটা বিষয় হইলো যে আরো আছইন, দেশো আছইন রিয়াজ ভাই, তারারে কিতা কইবা? এটা তো আমি ওখানতার লাগিও আমি অনুভব ইসলাম। জি, জি। আমি যে প্রবাসী সিরাজ ভাইরে আন্তরিকভাবে আমি খুব ধন্যবাদ জানাই তানরে, কারণ তাইন প্রবাসী অকলর চিন্তাধারা কইরা যাতে প্রবাসী অকল দেশো আইয়া মানে খুব একটা বেশ, রাইড আইডি থেকে কেমন আছেন ভাই? ভালো আছি, আলহামদুলিল্লাহ। আপনি কেমন আছেন ভাই? যারা আমাদের সাথে যুক্ত আছেন, আপনাদের একটু আমি সালাম দিতে চাই। আসসালামু আলাইকুম। প্রবাসী ভাইরা আমার সালাম নিবেন। দেশে অবস্থানরত যারা আমাদের লাইভ দেখছেন, আমাদের লাইভ দেখবেন, আমার সালাম নিবেন। আসসালামু আলাইকুম। যে ফ্ল্যাটটা কিনছইন ভাই, তারা কিনা রুমটা দেখাইরাম, অর্থাৎ তারা কিনছইন, তারা খুশি আছইন, এর জন্য আমরা বিষয়টা দেখিয়ার, এমনকি তারার গেছে আমরা জানিয়ার। আর যে ভাই কিনছইন, ই ভাই যদি আমরার লাইভ দেখইন প্রাইম সিলেট ও প্রবাস তনে, অবশ্যই দেখবা, আমি আশা করি। কমেন্ট করিয়া জানাইবা যে আসলে আপনার ফ্ল্যাটটা আমরা সরাসরি দেখাইতাম পারছি। ইদো এটা কিতা? কিচেন? হ্যাঁ, কিচেন একটু দেখি। লাইট দেওয়া যাইব নি? ইতিমধ্যে ফ্রিজ উরিজ তারা আনিলছইন, যারা কিনছইন। কিচেন আছে, কিচেনের পর বেলকনি আছে। এবার ভাই দেখি একটা বেডরুম। প্রত্যেকটা ইউনিট ওরকম। জি, জি, প্রত্যেকটা ইউনিটে এরকম, প্রত্যেকটা ইউনিটে এরকম। আরেকটা বিষয় আমি আগে জানাইছি না, এসি আছে। অর্থাৎ গরমের দিনে আপনে এসি চালাইতা পারবা। তো যে বিষয়ে আমরা, ভাই, হউ রুম দেখাইলে পাশের ফ্ল্যাটটা একটু দেখিলাই, যে ফ্ল্যাটটাত আমরা যাইতাম চাইয়ার। তো দর্শক যারা আমরার সাথে আছইন, প্রত্যেককে ধন্যবাদ জানাইয়ার, আপনারা সাথে থাকবা। লাইভও আনতাম নি। তাইনরে কইবা প্রাইম সিলেটর লাইভটা দেখতে, একটা কমেন্ট করতা ইনশাল্লাহ। আচ্ছা, ঠিক আছে। দর্শকরে একটা বিষয় জানাই, আরোকটা বেডরুম। তো দর্শক যারা আমরার সাথে আছইন সিলেটি চ্যানেলও, আমরার সাথে আছইন প্রাইম সিলেটও, আপনারা আপনারার মতামত অবশ্যই জানাইবা। একটা ফ্ল্যাটত তিনটা বেডরুম, একটা সিটিং রুম, একটা ড্রয়িং রুম, একটা রান্নাঘর, আর দুই থেকে তিনটা বেলকনি আছে। ফার্নিচার সবতা রেডি করা, আইতা আর থাকতা। আর নিরাপত্তার লাগি কইমু যে আপনার সিসি ক্যামেরা আছে, দিনের বেলা গার্ড আছে, রাতের বেলা গার্ড আছে, এরপর অইলো গেইট আছে, শক্ত গেইট। প্রবাসী অকল সিলেট এয়ারপোর্ট তনে নামিয়া আম্বরখানা বা জিন্দাবাজার তনে বাজার কইরা লইয়া আইয়া ডাইরেক্ট রুমো হামাইয়া আর রান্দা খাইয়া আর ঘুমাইতা। আবারও কথা কান্তা। বুঝলেন নি? আমরা একটু লাইট দিই, আবারও কথা। 10 পাইকার লন্ডন প্রবাসী সিরাজ ভাই বানাইছইন প্রবাসী অকলর চিন্তাধারা কইরা, যাতে প্রবাসী অকল লন্ডন অউক আর আমেরিকা অউক, সিলেট উসমানী আন্তর্জাতিক বিমানবন্দর লামিয়া আম্বরখানা বা জিন্দাবাজার আইয়া বাজার কইরা, শপিং কইরা, রুমো আইয়া ঢুকিয়া আর রান্না কইরা খাইয়া ঘুমাই দিতা। বাজার করতেও ক্লান্ত লাগে। ইনো আইয়া কুনু ভাইয়াইন পাইবানি এলাকার আন্তরিক যে ভাই বাজারটা করিয়া দেওয়ার টেকা দিয়া। তাও আছে, মানুষ আছে, বাজার করারও মানুষ আছে। এবং যুদি বাজার করতা চাইন, তাইন লন্ডন থাকিয়া অনলাইনে বাজার অর্ডার দিলে ঘরো আইয়া বাজার রেডি পাইলিবা। ঘরো আইয়া বাজার ওর সিকিউরিটি আছে, কোনো সমস্যা নাই। আপনারা কিনিয়া খুশি আছেন? আমরা কিনা খুশি। সালাম নিবা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রহমতুল্লাহ। অনেক আন্তরিক দুই ভাই। আসলে যারা টেকা দিয়া কিনছইন, তারপরেও তারা খুশি অইয়া সাক্ষাৎ দিরা যে আরও ভাইয়াইন্তে যদি কিনইন, আপনারা অবশ্যই আনন্দ পাইবা, এমনকি ইনো থাকতে সুখ পাইবা। রুমেশ আহমেদ, বিশ্বনাথ কোন জায়গায় অবস্থিত? বিশ্বনাথ বাজার সংলগ্ন রুজিস টাওয়ার। আপনারারে ধন্যবাদ জানাই। আর যারা আমরার সাথে বিভিন্ন জায়গা থেকে আছইন, আপনারা আপনার মূল্যবান মতামত আমরারে জানাইবা, আমরার সাথে থাকবা। আর একটা রুমো আমি যাওয়ার চেষ্টা করবো, এমনকি সেখান থেকে তুলে ধরার চেষ্টা করবো। আপনার কোনো প্রশ্ন যদি থাকে, ফ্ল্যাট জায়গার কাগজ করিয়া দেওয়া অইবো আজীবনর লাগিন, কোনো সন্দেহ নাই। আগে দেখবা, আগে জানবা, বাদে কিনবা। এর জন্য আমি আপনারারে অনুরোধ করবো, আপনি নিজে দেখবা, নিজে জানবা, আপনি নিজে কিনবা। একটু সামনে, হ্যাঁ, এসি আছে, টিভি আছে, সিসি ক্যামেরা আছে, সার্বক্ষণিক নিরাপত্তা। দিনের বেলা গার্ড আছে, রাতের বেলা গার্ড আছে, কোনো চিন্তা নাই। ফ্রিজও আছে। আগে তো এক ভাইয়ে কইছইন যে আপনে এয়ারপোর্ট তনে বাজার করিয়া আইতা, খাইতা, আর খাওয়ার পরে যেকসিন যে রইবো, একসিন তো আপনে থইতা। এর লাগিন ফ্রিজ দরকার। যারা আমরার লগে আছইন, ভাই, ওখান দেখউক্কা, ওখান দেখউক্কা। যারা আমরার লগে আছইন, অবশ্যই লগে থাকবা। অনেক আমরার সাথে কিন্তু কমেন্ট করা ইতিমধ্যে। হ্যাঁ, টেবিল সাজাইল আছে। রান্তা আর খাইতা। জি অয়, জি অয়, জি অয়, জি অয়। যারা আমরার সাথে আছইন, সব কিছু রেডি আছে, আপনারা অবশ্যই আইবা, অবশ্যই দেখবা, যদি পছন্দ হয় আপনারা ভাড়া নিতা পারবা। প্রত্যেক আমরার সাথে থাকবা ইনশাল্লাহ। একটু বাড়াইন। যারা আমাদের সাথে আছেন অবশ্যই আমাদের সাথে থাকেন। অউ সিঁড়ি বাইয়া আপনি একেবারে ছয়তলা পর্যন্ত যাইতা পারবা, আর লিফটর মাধ্যমেও আপনি কিন্তু ছয়তলা পর্যন্ত যাইতা পারবা। প্রতি লিফটের যে ধারণ ক্ষমতা আমি আপনারারে জানাইছিলাম, প্রতি লিফটের ধারণ ক্ষমতা 8 জন। জি, 800 কেজি, 800 কেজি। তবে আসলে মানুষ কিন্তু 100 কেজি হয় না, অর্থাৎ আমি মনে করি 10 জন, আমি মনে করি 10 জন উঠতা পারবা একটা লিফটো। যেহেতু 800 কেজি ধারণ ক্ষমতা, বাঙালি মানুষর ওজন, আমার লাখান যদি 15 জন উঠি যায়, 800 কেজি অইতো নায়। অর্থাৎ তারপর জানাইলাম, ধরুন 8 জন নিরাপদভাবে উঠলা, অনেকর লগে ব্যাগ থাকে, লগে জিনিসপত্র থাকে। লিফটের ধারণ ক্ষমতা 800 কেজি, আর ছয়তলা পর্যন্ত লিফট দিয়া যাওয়া যায়, ছয়তলা পর্যন্ত সিঁড়ি আটিয়া যাওয়া যায়। ছয়তলা পর্যন্ত প্রতি তালার মধ্যে চাইরটি ইউনিট আছে। রুজিস টাওয়ার সুন্দর করি সাজানো আছে, আপনারা খালি আইতা আর আপনারা থাকতা। যারা রাজু আহমেদ, আসসালামু আলাইকুম, কিতা অবস্থা? আপনে বালানি? আপনার সব বালানি ভাই? আমরার সিলেটি চ্যানেলর সম্মানিত প্রতিনিধি যুক্ত অইছইন রাজু ভাই, ধন্যবাদ। দিলওয়ার হোসেন জকিগঞ্জ থেকে সাথে আছি, ধন্যবাদ। জকিগঞ্জ থেকে সাথে আছইন ভাই। আপনার আত্মীয় স্বজন কেউ যদি প্রবাসী থাকে, রুজিস টাওয়ারও যদি দেশো আওয়ার পর নিরাপদ, নিরিবিলি, মনোরম, সুন্দর পরিবেশ খুঁজন, রুজিস টাওয়ার আওয়ার লাগিন আমি অনুরোধ করমু। ধন্যবাদ। রাজু আহমেদ মৌলভীবাজার থেকে যুক্ত হয়েছি, ধন্যবাদ জানাচ্ছি, আপনি মৌলভীবাজার থেকে যুক্ত হয়েছেন। আমরার সিলেটি কিন্তু প্রবাসী ভাই তারা বেশি, অর্থাৎ ইউরোপের বিভিন্ন দেশো আছইন, London, America, Portugal, Romania, Libya, এরপর মধ্যপ্রাচ্যের কাতার, কুয়েত, সৌদি আরব, দুবাই, বাহরাইন, কত দেশো আছইন। আপনারা যদি মনের মতন পরিবেশ খুঁজইন, আমি কইমু আপনারারে রুজিস টাওয়ারও আইবা। ই জাগাত ওদোকা সামনে গেট, কত স্ট্রং গেট, একটা গেট নায় কিন্তু এর সামনে আরোকটা গেট। দিনর বেলা গার্ড, রাতের বেলা guard, CC camera দ্বারা সার্বক্ষণিক, সিসি ক্যামেরার আওতায় আছে সার্বক্ষণিক, সব সময়, মানে দিনে রাইত 24 ঘন্টা। কারেন্ট গেলেগি আইপিএস আছে, এসির সুবিধা আছে। এরপর তো আর প্রত্যেক রুমের অবস্থা আমি জানাইছি। আপনারা যদি কুনু কিছু জানতা চাইন, দয়া করিয়া কমেন্ট করবা। বাহির থেকে রুজিস টাওয়ার কেমন দেখায়, একটু সাইড। আর বিল্ডারর কাছ থনে জানছইন আপনারা যে ইটা কেমন স্ট্রং। একটু আমরা ছাদো উঠমু ভাই, একটু ছাদো যাইমু, ছাদো গেলে আমরা সুন্দর মতো দেখাইতাম পারমু। তো যারা আমরার সাথে আছইন অবশ্যই সাথে থাকবা। সামনের গেটটা একটু দেখাইন ভাই, সামনের গেট দূর থেকে দেখাইন। অউ দেখউক্কা, অউ সাইডে হামাইয়া ঢুকতা। জি, সামনে এক গেট, পিছে আরক গেট, দিনের বেলা গার্ড, রাতের বেলা গার্ড, কারেন্ট গেলে গিয়া আইপিএস, কারেন্ট থাকলে তো কারেন্ট আছে। এরপর দিনর ভিতরে, রুমর ভিতরে এসি আছে, রুমর ভিতরে ফ্রিজ পাইবা, টিভি পাইবা, রেডি ফার্নিচার পাইবা, থাকার মতন জায়গা পাইবা, তিনটা বেডরুম পাইবা, একটা সিটিং রুম পাইবা, একটা ড্রয়িং রুম পাইবা, একটা রান্নাঘর পাইবা। আপনার দরকার কিতা কউক্কা? আপনে বিমান তনে লামবা, বাজার। একটু পিছাও, আর একটু পিছাও। যারা আমরার সাথে এখনো আছইন বিভিন্ন জায়গা তনে, যত পিছাবো, আলো স্বল্পতা দেখা দিচ্ছে, মাগরিবের সময় খুব সন্নিকটে, খুব নিকটে মাগরিবের সময়, যার কারণে কিন্তু রুজিস টাওয়ারকে এখন বেলায় যেমন দেখাচ্ছে, রাতের বেলায় লাইট জ্বললে কেমন দেখাবে, দিনের বেলায় যখন সূর্যের আলো পুরোপুরি থাকবে তখন কেমন দেখাবে, সেই প্রশ্ন রইল আপনার কাছে। এমজিইউ টিভি, বাসা কোন জায়গায় ভাই? সিলেটের বিশ্বনাথে। কল করুন আপনার প্রয়োজন হলে। আরিফুল ইসলাম নাহিদ, ফ্ল্যাট একটা কত বা? আলোচনা সাপেক্ষে। আপনে যুক্ত অইছইন, এর জন্য আপনারে ধন্যবাদ। যারা আমরার সাথে এখনো যুক্ত আছইন, আপনারা অবশ্যই আমরার সাথে থাকবা, কমেন্ট করিয়া যাইবা। রাজু আহমেদ, অনেক সুন্দর বাসা, ধন্যবাদ জানাচ্ছি। ই টাওয়ারো থাকার ইচ্ছা কেউর আছে নি, একটু জানাইবা, অনেক সুন্দর লাগের কিন্তু রুজিস টাওয়ার। ফয়সল মিয়া, ভেরি নাইস, ধন্যবাদ ভাই। আপনার কোনো প্রশ্ন আছে নি? আমরার সিলেটি চ্যানেলের সম্মানিত চেয়ারম্যান ফয়সল মিয়া ভাই, আপনে এবং আপনার আত্মীয় স্বজন যদি কেউ বাড়ি, বাসা, বাড়ি হোক, বাসা হোক, জায়গা হোক, বিক্রি করিয়া গেছইন গি, দেশো আইলে আবাসিক হোটেলো থাকা লাগবো অথবা থাকার মতন পরিবেশ খুঁজা লাগবো। আমি মনে করমু বিশ্বনাথ বাজার সংলগ্ন রুজিস টাওয়ারে অ্যাড্রেস আপনি দেন, আপনারা কল করার পর রুজিস টাওয়ারো থাকতা পারবা, ফুল পরিবার লইয়া থাকতা পারবা, অর্থাৎ আপনারা থাকতা পারবা, আপনার ছেলে মেয়ের বউ সহ নিয়া থাকতা পারবা। আর আত্মীয় স্বজন যারা আছইন, আরেকটা বিষয় আমি তারার কাছ থেকে জানমু, তারা আগে যে জানাইছইন, বিনোদনের জন্য, বাচ্চাদের বিনোদনের জন্য কিন্তু খেলার একটা স্পট তারা তৈরি কররা। এই বিষয়টা কিন্তু জানাইছে। সেই স্থান একটু দেখাইতাম। রোড, ভাই, একটু রোড দেখাউক্কা, রামপাশা রোড দেখাউক্কা। ক্যামেরার সামনে আপনারা কিন্তু রামপাশা রোড দেখরা। যারা আমরার সাথে আছইন, বিশ্বনাথ বাজার, ক্যামেরা যেদিকে। সামির আহমেদ, ধন্যবাদ জানাচ্ছি। ভাই, একটু সুন্দর করি দেখাও বা। সামনে বিশ্বনাথ বাজার, বিশ্বনাথ বাজার সংলগ্ন রামপাশা রোড। রামপাশা রোডের পাশে এই যে রুজিস টাওয়ারের রাস্তা, একটু ঘুরাইলাও না, একটু ঘুরাইলাও, একটু ঘুরাইলেও রুজিস টাওয়ার দেখা যায়। ও অইলো রুজিস টাওয়ার। সুন্দর করি লেখা আছে রুজিস টাওয়ার। বিশ্বনাথ বাজারো আই আপনে রুজিস টাওয়ার কইলে যে কেউ আপনারে লইয়া আইবো। বিশ্বনাথ বাজারর পাশে নাম্বার আছে, আপনে কল করবা। বাংলাদেশি নাম্বার আছে, লন্ডনি নাম্বার আছে। লন্ডনি নাম্বারে আপনে কল না করলে হোয়াটসঅ্যাপও পাইরা, বাংলাদেশি নাম্বারে আপনে কলও করতা পাররা, হোয়াটসঅ্যাপও পাইরা। রুজিস টাওয়ার, রামপাশা রোড, নতুন বাজার, বিশ্বনাথ, সিলেট। আপনারা অবশ্যই আইবা, যোগাযোগ করবা। আপনে যদি 4 তালা, 5 তালা, 6 তালা ইউনিট আছে, চারটা করে ইউনিট, আপনে চাইলে কিনতা পারবা, আজীবনের জন্য কিনতা পারবা। বৈধ কাগজ আছে, আগে দেখবা, ভালা লাগলে কিনবা। এরপরে অইলো যারা কিনছইন তারার সাথে কিন্তু আমরা কথা কইছি, আপনে ভিডিও শুনলে বুঝতা পারবা যে যারা কিনছইন তারার মনর অনুভূতি কতটুকু। আর রুজিস টাওয়ার তো দেখরা, দেখলেও মন জুড়াই যায়। সিলেটর মানে ইলা উন্নত কোটার আবাসিক হোটেল আছে, রেস্টুরেন্ট আছে, পার্টি সেন্টার আছে, আপনারা কিন্তু জানরা রিসোর্টের মতন পরিবেশ, বিনোদনের জন্য জায়গা তৈরি করা অর। খুব শীঘ্রই যারা যারা কিনবা বাচ্চাদের বিনোদনের জন্য জায়গা পাইবো রুজিস টাওয়ারে। তার পাশাপাশি আরেকটা বিষয় আমি আপনারারে জানাইরাম, যারা ইখানো থাকবা নিরাপত্তা লইয়া মনো কুনু ভয় রাখবা না। আর বিল্ডার যে জানাইছইন, যে সব কিছু জানাইছইন, ইখানোর ফাইলিং বা ইখানোর কাজ, ইখানোর কর্মদক্ষতা সব কিছু জানাইছইন। যারা আমরার সাথে আছলা, সামির আহমেদ সহ, একটু সামনে যাইমু, একটু সামনে যাইমু, সিঁড়ির ওদিকে গিয়া যদি আমরা নিচে যাই, যারা আমরার সাথে আছইন একটু কমেন্টে আলোচনা করতে পারেন, কমেন্টে কোনো প্রশ্ন যদি থাকে আপনি প্রশ্ন করতে পারেন। আমরা বিদায় নেওয়ার প্রায় সন্নিকটে এসেছি, খুব শীঘ্রই বিদায় নিব। তবে যারা আমাদের সাথে সরাসরি লাইভে আছেন, রুজিস টাওয়ারের নতুন একটি বিল্ডিং, এটিতে কাজ চলছে। এটা শুধু ব্যাংক, বীমা, অফিসের জন্য ভাড়া দেওয়া হবে। হয়তো কাজ চলছে, তারপর অনেকটা খবর পেয়েছি যে কয়েকটি বুকিং হয়ে গেছে। তবে যারা আমাদের সাথে আছেন, আপনি রুজিস টাওয়ারে যদি থাকতে চান, থাকতে যদি চান, আপনার প্রাইভেট গাড়ি যদি থাকে, আপনি পার্কিং করতে পারবেন। সামন একটু দেখানোর পর সামন থেকে আমরা বিদায় নিব। যারা আমাদের সাথে আছেন, খালেদ আহমেদ ভাই, কোন জায়গা? সিলেটের বিশ্বনাথ বাজার সংলগ্ন রুজিস টাওয়ার ভাই। তবে যারা আমাদের সাথে আছেন, আমাদের সাথে যুক্ত আছেন, সামনেই রুজিস টাওয়ারের নিচের প্রথম গেট, এরপর দ্বিতীয় গেট, এরপর লিফট রয়েছে। লিফটে হয়ে আপনি 6 তলা পর্যন্ত যেতে পারেন। দিনের বেলায় গার্ড রয়েছে, রাতের বেলায় গার্ড রয়েছে, বিদ্যুতের সংযোগ রয়েছে, বিদ্যুৎ গেলে আইপিএস আছে রুমের ভিতর। রুমের ভিতর ফ্রিজ আছে, টিভি আছে, সব কিছু সেটিং করা আছে। ফার্নিচার সহ ভাড়া দেওয়া হবে, ফার্নিচার ছাড়াও ভাড়া দেওয়া হবে, বিক্রিও করা হবে। প্রত্যেকটি রুমে টিভি আছে। এখন দেন, বাইরে থেকে দেখাই দেন। কোন দিকে মানুষ যাচ্ছে, কোন দিকে মানুষ আসছে, কে কি করছে, কোন দিকে কি হচ্ছে, আমরা কোন জায়গায় দাঁড়িয়ে ভিডিও করছি, তাও কিন্তু এই সিসি ক্যামেরায় দেখা যাচ্ছে। এটা হচ্ছে office room. Office রুমে একজন কিন্তু সবসময় ম্যানেজিংয়ের দায়িত্ব পালন করেন, ম্যানেজার হিসাবে এখানে থাকেন। কোনো সমস্যা কিনা, কারো কোনো অভিযোগ কিনা তা জানেন। তো দর্শক, যারা আমাদের সাথে ছিলেন, শুরুতেই বলছিলাম প্রবাসীদের জন্য সুখবর, অর্থাৎ ফার্নিচার সহ যদি কেউ বাসা ভাড়া নিতে চান, ফ্ল্যাট ভাড়া নিতে চান, রুজিস টাওয়ার, বিশ্বনাথ বাজার সংলগ্ন রুজিস টাওয়ারে আপনি আসতে পারেন, এখান থেকে আপনি ভাড়া নিতে পারেন। আরেকটি বিষয় আমি আপনাদের জানিয়ে রাখছি, রুজিস টাওয়ারের সেবা সুবিধা এতক্ষণ বলছিলাম, এখন সংক্ষেপে বলবো। রুজিস টাওয়ারের প্রতিটি ফ্ল্যাটে আপনি তিনটি বেডরুম পাচ্ছেন, একটি সিটিং রুম, একটি ড্রয়িং রুম, একটি রান্নাঘর, তিনটি বাথরুম পাচ্ছেন, তিনটি ব্যালকনি পাচ্ছেন। আরেকটি বিষয় আমি জানিয়ে রাখছি, চারতলা, পাঁচতলা, ছয়তলা, এখানে যে চারটি ইউনিট করে প্রতিটি তলায় রয়েছে, আপনি প্রয়োজনে কিনে নিতে পারেন, আবার ভাড়া নিতে পারেন। প্রবাসী যারা জায়গা বিক্রি করে, বাড়ি বিক্রি করে, সব বিক্রি করে লন্ডনে গিয়েছেন, আমেরিকায় গিয়েছেন, পর্তুগাল গিয়েছেন, মধ্যপ্রাচ্যের সৌদি আরব, দুবাই, কাতার, কুয়েত, বাহরাইন, এমনকি তার আরও যে দেশ রয়েছে, মালয়েশিয়া বা যে কোনো দেশে, লিবিয়া, রোমানিয়া, যে কোনো দেশে আপনি যান, যারা গিয়েছেন, দেশে আসার পর আবাসিক হোটেলে বা যে কোনো জায়গায় থাকেন, নিরাপত্তা নিয়ে চিন্তা করেন, মনের মতন জায়গা পান না, বেশি খরচ হয়, তাদের জন্য এই ভাবনা নিয়ে লন্ডনে সিরাজ ভাই, ওনার মেয়ের নামে রুজি, ওনার মেয়ের নাম, লন্ডনে ওনার প্রতিষ্ঠান রুজির নামে রয়েছে, দেশে রুজিস টাওয়ার করেছেন। আর রুজির চাচার নাম হচ্ছে রিয়াজ, উনিও কিন্তু ওনার ভাতিজিকে খুব ভালোবাসেন, তাই ভাতিজির নামে এই প্রতিষ্ঠান। তো যারা আমাদের সাথে ছিলেন, আপনারা অবশ্যই যদি কিনতে চান, কল করবেন, আলোচনা সাপেক্ষে কিনতে হবে। যদি ভাড়া নিতে চান, ফার্নিচার সহ আলোচনা সাপেক্ষে ভাড়া নিতে হবে। যদি ফার্নিচার ছাড়াও ভাড়া নিতে চান, আলোচনা সাপেক্ষে। বিশেষ সুবিধা যেটা, সব সময় বিদ্যুৎ আছে, বিদ্যুৎ গেলে আইপিএস আছে, রুমের ভিতরে এসি আছে, টিভি আছে, ফ্রিজ আছে, সব কিছু রেডি আছে। তো আপনারারে ধন্যবাদ। সিসি ক্যামেরার সার্বক্ষণিক নিরাপত্তার ব্যবস্থা আছে, দিনের বেলা গার্ড আছে, রাতের বেলাও গার্ড আছে। তো যারা আমরার সাথে আছলা, যারা আমরার লাইভ দেখছইন, যারা আমরার লাইভ দেখবা, যারা কমেন্ট করছইন, যারা কমেন্ট করবা, প্রত্যেকরে ধন্যবাদ জানাইয়া সবার দীর্ঘায়ু, সুস্থতা, নেক হায়াত কামনা করি। আর কথায় কাজে কোনো ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।